이거 느리게 가는 거야? 진짜 느려? 가자. 무섭다. 그냥 사이드로 붙여주고. 안 터져. 가자. 나 유튜브 하나? 삼촌 얼굴 아는데 초상권. 다시 얼굴 나온 거 아니야? 무섭다. 재밌지? 안 무섭지? 여기 봐. 재현이 이거 밑에 봐봐. 빨리 되는 거야 이거? 아니? 아빠 이름 빌려줘. 그건 이거 타는 거는 관심 없어. 조금 재밌다. 조금 재밌어? 안 무섭지? 예준아 여기 봐봐 여기. 오. 이렇게 에어컨이 있어? 아빠 들어줘. 떨어져. 뭔 놈인지? 이거 어떻게 사는 데인지 다 몰랐는데. 더 올라간다? 여기 노란 사람이 없다. 무서워. 2층. 거기 3층. 괜찮아 여기 받아줄게. 마지막에 딱 도착하기 직전에 딱 떼야지 갈 수 있는 거 아니지? 지금 못 찍는 거야? 음성이 들어가면 안 되고. 여기 찍는 거야? 본인 찍는 게 아니라. 아, 왜? 못 찍는 거야? 본인의 음성이 녹음이 되면 안 된대, 지금. 아, 그래? 그냥 느낌이야. 그건 뭐야? 빨리 가서 자기는 먹은 진지한 거야? 거야, 지금. 다 먹었어? 사진 찍어야 되는데 주위에 사람들이 막 자꾸 찍혀서 짜증나는 것처럼 네가 자꾸 떠들어오고 있어. 여기 밑에 잡으면 되잖아. 떨어진다. 사람 많은데 좀 힘들겠다 이거 느려가지고. 봐봐. 마지막에 익힌 느리네. 어? 마지막에 익힌 느려. 힘내시 테스트. 처음부터 내려가? 아니? 이제 자, 나왔어. 내려갑니다. 손 꼭 잡으세요. 손 꼭 잡으세요. 내려, 내려. 근데 그 선생님을 좀 첫 선생님인데 그 선생님이 나이가 좀 있었거든? 한 마흔 한 초중반이가 됐는데 이미 애를 둘 키워본 엄마 선생님이었어. 그러니까 조금 그 애기들을 좀 잘 봐주셔가지고 그런 거 확실히 좀 근데 그 선생님도 그렇게 완전 영화를 거의 처음 맡아본 거였어. 그동안 항상 막 5, 6세 반 뭐 이 정도 맡다가 얘 들어갔을 때 그렇게 이렇게 어린 애들을 돌된 애들을 처음 맡아보셨는데 다행히도 얘가 좀 그렇게 하니까 맨날 업어서 재워가지고 잘 때 배 위에다가 올려주고 막 이랬어. 근데 그래도 어린이집에서 깊게 자는 거잖아. 그래서 요새는 거의 안 자. 그럴 때 되게 빨리 자지. 아니 그래도 안 자. 그래? 어린이집에서 안 자고 와도 10시 가까이 돼야 자. 괜찮아. 여기가 이렇게 꺾어지면서 소리가 나는 소리를 여기 써 있는데 우리 집은 안 써 있나? 여기가 살짝 꺾어지는 그런 게 있어. 우리는 그래서 꺾어지면서 이 소리가 나는 거야. 각도를 갖다가 지금 어린이집에 정말 가서 여기를 또 옮기면 그러면 한 3, 4개월은 내가 너무 피곤해. 가다가 갑자기 어린이집 안 간다고 난리치면 어떡할 거야? 만지지 마, 여자야. 그냥 아동계인 거야. 옮기면 안 들어갈 때는 되겠네. 좀 그때는 말귀라도 알아듣기는 하는데 그래도 불쌍해. 전망대는 뭐 괜찮나 보다. 그래, 괜찮아 봐. 4층도 헬레나 뭐 4층 거기 야외는 거의 안 했었어. 3층만 했었는데 응. 3층도 이제 헬레나 보다. 뭘 바꾸려나?
바닥 그냥 공사를 데크 했나? 공사하는 거 아니야? 바닥 공사를 했나?